తూర్పుగోదావరి జిల్లా రేషన్ డీలర్ల నూతన కార్యవర్గాన్ని రాష్ట్ర కమిటీ ఆదేశానుసారం రాష్ట్ర అధ్యక్షుడు మందాడి వెంకట్రావు పిలుపు మేరకు రాష్ట్ర ఉపాధ్యక్షుడు బి రవికుమార్ ఆధ్వర్యంలో నూతన కార్యవర్గాన్ని ఏర్పాటు చేశారు. ఈ కార్యక్రమానికి ముఖ్య అతిథిగా రాష్ట్ర గౌరవ సలహాదారులు టీవీవీఎన్ నరసింహమూర్తి హాజరయ్యారు. అలాగే జిల్లాలో 19 మండలాలకు గాను 17 మండలాల ప్రెసిడెంట్, సెక్రటరీలు మరియు డీలర్లు పెద్ద ఎత్తున పాల్గొన్నారు. ముందుగా నిన్న మరణించిన ఎడ్ల సత్యనారాయణ గారికి 2 నిమిషాలు మౌనం పాటించి సంతాపం తెలిపారు. ఈ కార్యక్రమంలో రాష్ట్ర ఉపాధ్యక్షుడు బి రవికుమార్ మాట్లాడుతూ నూతనంగా ఏర్పాటైన ప్రతి జిల్లాకు నూతన కార్యవర్గాన్ని ఏర్పాటు చేస్తున్నామని, అదే క్రమంలో తూర్పుగోదావరి జిల్లాకు కార్యవర్గాన్ని ఏర్పాటు చేశామన్నారు. రాష్ట్ర గౌరవ సలహాదారులు టీవీవీఎన్ నరసింహమూర్తి మాట్లాడుతూ డీలర్ల సమస్యలు పరిష్కారం అవ్వాలంటే అందుకు పనిచేసే నాయకులు కావాలని, అందుకే కార్యవర్గాన్ని ఏర్పాటు చేశామని వారు తెలియజేశారు. అనంతరం జిల్లా నూతన కార్యవర్గాన్ని ప్రకటించారు.